আমির আলী। বয়স? 3। 3? দেখতে তো লাগে 30-40 বছর আপনার। ডাক্তার সাব, লাইন যদি সুন্দর লাগে দেউক্কা। আপনার আসলে সমস্যাটা কিতা? চলাচল খুব কম। দিনো ভাত খাইলে রাইত কইতাম পারি না, আর বউত ঝামেলা আছে। আচ্ছা, আপনার কতদিন থেকে এই সমস্যা? মনে অয় জন্মর পর থাকি। মনে অয় তো মাথাত সমস্যা আছে। মাথাত কুনু সমস্যা নাই, বরং দিছলাম, ভালা অইগেছে। ঠিক আছে, আমি ওষুধ লিখিয়া দিলাইছি অলরেডি। আপনে ও চেক আপ একটা করি লিবা, একটা চেক আপ দিছি। পানি বেশ করি খাইবা, শাক সবজি খাইবা, ফুললি রেস্ট আপনে। ওকে? ইনশাআল্লাহ কমি যাইব। Fish? Hello? আরে ভাই, আয়, আয়, রামি আয়, বই। ডাক্তার সাব গেলা? ও ডাক্তার সাব। এলা, হকলতা যন্ত্রপাতি থইয়া গেছে কি বেটায়? মারিও রে বা, নষ্ট করি দিবা রে। না, না, নষ্ট অইতো না। ডাক্তার গেল কই, ওখানে তুই লোকের বলবি। আমার ফিস না দিয়া দিতা কি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনে ডাক্তার নি? হয়। ও, তে ঠিক আছে। নাম কিতা কউক্কা? কাট্টুশ আলী। বয়স? বয়স ও তো সংগ্রামর আগর 2 বছর আগে আর কি। সমস্যা কিতা আপনার? সমস্যা আমার নাই তো, সমস্যা আমার ভাই। তে আপনে নাম কইলা কেনে? আপনারে জিগাইলে আমার নাম কইতাম। আমার ভাই, তেরা মিয়া। তেরা মিয়া। বয়স কত? আমার বয়স 30-32। না বে, 33 অইব। 33। 33। 33 অইব। কিতা সমস্যা তার? তার সমস্যা অইল গিয়া রে, ডাক্তার সাব, বড় কঠিন সমস্যা। মনে করিলাউক্কা আপনার লগে ভালা মাতে, বুঝছইন নি? আখতা ধরি আর কার লগে মাতো লাগি যায়, কিচ্ছু বুঝ মিলে না। কিতা করইন আপনে? আমি তো আমার ভাইর ব্যবসা দেখাশুনা করি। দেখে, দেখে, ব্যবসা দেখে। আচ্ছা, সকালে নাস্তা কিতা দি করছিলেন? আমি সকালে তো লুডুস আর ডিম খাইছিলাম ভাই। ও, ডিম। কিতা ডিম খাইছিলা? আসল না মুরগি? ও, ইটা মুরগ, মুরগ। মুরগর ডিম। আসল ডিমও গন্ধ করে। আচ্ছা, তাইন কিতা হাছা মাতে? জি অয়, একবারে হাছা কইছে, মিছা মাত মাতছে না। আসলে প্রবলেমটা আসলে কোন জায়গাত বুঝা যার না। তার বাদেও আমি ঔষধ লিখিয়া দিলাম, আর এই ঔষধগুলা খাওয়াইবা। পায়খানা অয়নি আপনার? ভালা। পায়খানা ঠিক আছে। প্রস্রাব? না, ব্যাপার অইছে কিতা, ওই ফুলদি তুই আইস না, ফুল ঠাস করি ভাঙ্গিয়া লইয়া পড়বে, বুঝছত না নি? ওই, ওই, আর ওই যে হউ কোম্পানির ঔষধ আমি দিলাম লেখিয়া, ও বেশি সাপ্লাই দিলা, তো সাপ্লাই বেশি দিলে আমি কমিশন পাইলিমু না নি? আর ওই তোরে দিমু, এক ভাগ তোরে দিমু নে, বুঝছত না নি বাবা? আর বিয়া আর করমু, তুই চিন্তা করিস না। দিমু নে, টেকা পয়সা দিমু নে, আল্লায় তো রুজি করাইরা চেম্বারও। আচ্ছা, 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 সমস্যা নাই। ইয়াল্লা, আমি যে বাজে কোম্পানির ঔষধ লেখি, ইগু জানলো কিলা? আর দ্বিতীয় বিয়া করতাম, অউটাও বুঝলো কিলা? না, না, এই রুগীরে সকাল বিদায় করতে অইবো। এক কাম করউক্কা, এন আসলে ডাক্তারি কুনু সমস্যা না, কবিরাজি করাউক্কা। মোল্লাকি করাইলে ইয়া আল্লাহ, ডাক্তার সাব, যাইতে যাইতে আমার তো নাই অই গেছে, বুঝছইন নি? যত ডাক্তারর গেছে যাই, সবেউ খালি কয় বুলে আমার নাই। কবিরাজর গেছে গেলে কবিরাজে কয়, "না, ইগু আমার বেমার নায়।" ই বেমারটা কার আসলে? কে বালা করতে পারবো, অখান তো আমি বুঝতাম পারলাম না, বুঝছইন নি? আচ্ছা, কোন টাইমে বেশিরভাগ এই সমস্যা? ইগু তো যে কুনু সময়, যে কুনু মাত্র, বুঝছইন নি? Accident come without notice, যে কুনু সময় আইও। আপনে এক কাজ করউক্কা, আজকেই তানরে আপনারা মোল্লার কাছে লইয়া যাউক্কা। তো মোল্লা দেখাইছি, আপনে পারতা নায় না নি? এটা আসলে ডাক্তারি সমস্যার ভিতর পড়ে না। এটা। তারা আইউক্কা। আইরে ভাইয়া। এই কি? ডাক্তার সাব। আসসালামু আলাইকুম। জি, আবার ভিজিট। আসসালামু আলাইকুম। হুজুর, আমি এলাকার নয়া মেম্বার অইছি। এলাকার মানষে আমারে খালি ভুল বুঝে। ভুলর কাম করলে তো মানষে ভুল বুঝবো। নিজে বালা তো জগৎ বালা, নিজে বাদ তো জগৎ বাদ। গম বেশি চুরি করি বেচো না কিতা? জি না, গম নায়। কি লুকাইয়া রাখছিলাম, বুঝতাম পারলাম না। এ আমার গেছে কেনে আইছো? ওই যে গ্রামর মানষে আমারে খালি চুর কয়, খাইলেও কয়, না খাইলেও কয়। ও, বুঝছি। সারা গাঁওর মানষরে কিতা বান মারি মারিলতাম নি? তোমার জীবনে তুমারে চুর কইতো নায়। জি না, ই কাম করইন না যান। জবান উবান বন্ধ করিলাউক্কা। যে আমারে চুর উর কইবো, তার জবান বন্ধ অইযিবো। চশমা ফিরর গেছে আইছো। আর জীবনে চুর কইতো নায়, জবানর টাটা ফালাই দিমু। তোমরা টেকা নেবা। কাম অইলে আরো বেশি দিবা। যাও, আগামীতে খুশির খবর লইয়া আইবায়, আমার বিশ্বাস। অখন যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কোন গাঁও থাকি আইছো? আমি উত্তরপাড়া থাকি আইছি, বুঝছইন নি? আপনার খুব নাম টাম শুনছি, বুঝছইন নি? এর লাগি আমি আইছি। ও, রুগী কে, নাম কিতা কও? রুগী আমার ভাই, তার নাম শের আলী। আমার বাবার নাম অইলো গিয়া রূপা মিয়া, আর আমি অইলাম গিয়া তার বড় ভাই, বুঝছইন নি? কাট্টুশ আলী। ই মিয়া থুইয়া তুমি আলী অইলায় কিলা? না, আলী অইলাম কিলা, আমার নাম কাট্টুশ, আমার মূলত মূল নাম আছিল আপনার অইলো গিয়া সুরুজ মিয়া, বুঝছইন নি? এর বাদে এলাকার মানষর লগে মনো করলো গিয়া অন জিনিস খাইলিতাম, হেন জিনিস ওটা করতাম, আমার জিনিস কেউরে দিতাম না, বুঝছইন নি? ওটা আমার স্বভাব আছিল। বাদেও এলাকার মানষে বইয়া, তারা হকলে বইয়া আমার নাম দিলাইলা কাট্টুশ আলী। ও আমি কাট্টুশ আলী। হ্যাঁ। এই, আমি তোরে কিতা কই কেন বুঝছস না নি? আমি তোরে কইছি তুই বিয়া ফাইনাল কর, টেকা আমি দিমু। আর নাইলে এমন বান মারমু, বুঝছত নি? রক্ত বার অইবো তোর মুখেদি। ইতা বুঝছস না নি আমি তোরে কিতা কই? এই, ইগিয়ে কার লগে মাতছি? হুজুর, বউ অইলো তার মূল রোগ, বুঝছইন নি? আপনার লগে বালা, মনো করুন, আপনারে মাতাই দেখইন না কেনে, বালা মাতের, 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 মাতের। আখতা ধরি দেখবা কার লগে মাতাত লাগি গেছে। কার লগে কিতা মাতে, কিতা মাতে, আপনে নিজেও বুঝতা না, আমি নিজেও বুঝি না, আমরা ঘরর মানুষ অইয়া। বালা সমস্যা। ইলা রুগী তো আমার বাপর কুন্তা পাইছি না। ইগিয়ে তো দেখি আমারে স্ট্রোক করিয়া মারবো। আপনে ডরাইন কেনে? আপনার গেছে আইলাম আমরা সমাধানর লাগি। অখন আপনে ডরাইলে অইবো নি? তুমি তারে লইয়া যাও, আগামী শনিবারে আইও। ইখানো বউত চিন্তা ভাবনার ব্যাপার আছে। অখন যাও। অখন চিন্তাটা করা যায় না। না রে বা, অখন যাও, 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 যাও। এই। আলাউদ্দিন, কুন্তা বুঝলায়? বুঝতে বাকি রইছে না হুজুর। আপনে যেনে কাইল রাইত ড্রাইভারর লগে বিয়ার মাত মাতলা, ইখান হে টের পাইলো। আমার মনো অয় ব্যবসাত বারোটা বাজি যায়। বুঝছস নি আলাউদ্দিন? মানে কিতা করা লাগে বুদ্ধি দে। ইগুরে গাঁওতে খেদানি লাগবো। ওই, গাঁওতে কি খেদানি লাগবো? হুজুর, তার লগে মনো অয় জিন্ন মুমিন লাগাই। তাইলে কিলা টের পাইবো? ওই, ওই, আমারও অলা মনো অয়। তুই আমারে এক বুদ্ধি দে, আমার খুব বাসা না। জি না, আমি আপনারে কুনু পরামর্শ দিতে পারতাম না। বাদে যুদি কয় আমি আপনারে পরামর্শ দিছি, আমি ইখানো সরি, আমারে বান মারি যুদি বাদে মারিলা। ধুর, খবিস খানো। Accident come without notice. আমার মাথা নষ্ট। কুন অ্যাক্সিডেন্ট আমার লাইফো অইলো? হ্যাঁ? একটা ডাক্তারে রোগ ধরতে পারে না। হায় রে হায়। আচ্ছা, তুমি ইটা কিতা শুরু করছো? দিন দিন খালি পাগলামি বাড়ের। আমি সমাজো মুখ দেখাইতে পারি না। বিয়ার আগে তো তুমি ইলা আছলায় না। আচ্ছা, আমি কিতা পাগলামি করলাম, কও চাই? হ্যাঁ? আমি কিতা তোরে গাইলও দিছি না কিতা? না কেউর লগে মারামারি করছি? আমি কিতা করলাম, আমি তো নিজেও বুঝলাম না। সমাজ মেলো কুনুখানো যাওয়া যায় না। মানষে জামাই লইয়া কতখানো যায়। আর আমার কপালো ঠাটা। সকিনা, আমার কিতা অইছে আমি নিজেও জানি না, কুন্তা বুঝি না। আচ্ছা, মানষে কিতা আমারে খুব খারাপ পায় নি? তে পায় না নি? কত জনে আমারে কততা কয়, আমারে কয় আমি পাগলর বউ। আসলেও তো তুমি পাগলামি করো। তে আইজ থাকি আমি আর বাড়ির বাইরে বারইতাম নায়, সারাদিন বাড়িত থাকমু। ও সোনা রে, বাড়িত বইয়া বইয়া রেডিমেড খাইতায়, আর তোমার ভাইয়ে বয়া বয়া খাওয়াইতা। তে এক কাম করো, তুমি আমারে গলার মাঝে টিপা মারিয়া মারিলাও। তোমার তো যে বুদ্ধি, তুমি মরিয়া শান্তি পাইলাইতায়, আর আমি সারা জীবন অলা কান্দতাম। ইটা চিন্তাও করিও না। Accident come without notice. আমার কুন অ্যাক্সিডেন্ট অইলো? হাওরন বেগম, হুনো, তুমি আমার কথা হুনো, হুনো, হুনো। না, না, আমার ভাইয়ে বালা দুই এক কথা কইলিছে, এর লাগি তুমি গিয়া যেন, তুমি গিয়া একবারে বই থাকলা, ইগু তো ঠিক নায়। সবতা বাদে আমি তোমার জামাই, ইখান তুমি ভুললে অইতো না। তুমি আও, আইও। না, না, মাতছে তো বুঝছি রে ভাই, ইগুর তো একটা, আমার তো ইগুর চিকিৎসা করাইরাম। আমি কত ডাক্তার, কত কবিরাজ, কতখানো লইয়া যাইরাম। তুমি ইখান বুঝতে অইবো তো। হ্যাঁ? তুমি আইতায় নায়? ও, আমার ভাইয়ে তো মানষর হকলতা কইলায়। বুঝছি। বুঝছো নি? হে মাতি মাতি হকলতা কইলায়। তুমার কিতা কইছে মনো কয় গো, স্কুল জীবনর কিতা কইছে, বুঝছো না নি? আর ধরা খাইলিছো না, আইরায় না তুমি আমার বাড়িত, না নি? কেনে তুমি ডরাইতায়? কেনে? ডরানির কিচ্ছু নাই, আমি তো কইলাম চিকিৎসা চলে, তুমি আইও। আমি কিলা, আমার তুমি একটা জিনিস বুঝো চাই। ফুরুভাইর বউয়ে রান্ধের বাড়ের ঘরো খাইরাম, আমার একটা শরম লজ্জা নাই? হ্যাঁ? Accident come without notice, আমার কুন অ্যাক্সিডেন্ট আইলো? হ্যালো? হ্যালো? দূর, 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 রাখি। ভাই, অউ আশপাশো মনে হয় একটা বাড়ি আর কি, ওই যে তেরা মিয়া নাম আর কি। কোন তেরা মিয়া? মাথাত দোষ তেরা মিয়া নি? ওই মাথাত একটু সাইকো তার কাট্টুশালী তার বড় ভাইর নাম। কাট্টুশালী, ইয়েস, কাট্টুশালী। ও, তো ফালাই আইছইন, তো হো ভাই। ফালাই আইছইন ও ভাই? জি, জি। ও, আপনে তো ওদিকেও যাইরা। না, আমি বাজি, ও বাজি, আপনে ও না পাইবা গেলে। ওদিকে, নাই নি? জি। আচ্ছা, ওকে। ওদিকে, ওদিকে। ও সুজা গেলে পাইবা, ও বাজি, জি, সুজা। আপনারে পাইয়া আমার খুব লাভ অইছে আসলে। বুঝলেন নি? আপনারা আওয়ার পর থাকি আমার ভিতরে কিতা লাগি খুব অস্থির অস্থির করে। Accident come without notice. Doctor সাব, আমরা অশান্তির মাঝে থাকলে আপনারার গেছে যাই, আর আপনে ডাক্তার অইয়া আমরার গেছে আইলা। মানে, আপনার লগে আমার থুড়া মাত আছে। ডাক্তার সাব, তার লগে আপনে মাতিয়া কিতা কথা? হে বেটা একটা একটা কথা কথা মাতে। আর যখন কউক্কা আমারে, আমার ভাইর কুনু চিকিৎসা খুঁজিয়া পাইছইন নি? আরে না, না, চিকিৎসা তানোর পাইছি না। আমার অখন খুব চিকিৎসার দরকার। আমি আইছি ট্রিটমেন্ট করতাম তান কাছে। হ্যাঁ? ও হুনো, ও ভাই, মানষে আমারে পাগল কয়, আর ডাক্তার সাব আইছইন, আমি তান ট্রিটমেন্ট করতাম। আমি কিতা করমু? ও কাছে না। ভাই, ভাই, আপনে না করবা না, আপনে আমার চিকিৎসা করা লাগবে। Accident come without notice. আচ্ছা, আপনার মাথাত মনে হয় কুনু সমস্যা আইছে। আপনে আসলে কিতা কইতাছইন, অখানতা ভাঙ্গিয়া কউক্কা চাই। হিদিন আমার চেম্বারো তাইন বইয়া কইছলা কুকীর্তির কথা, আর বাজে কোম্পানির ঔষধর কথা। ভাই, সবতা মিলি গেছে। আমি আর কুনুদিন কুকীর্তিও করতাম না, বাজে কোম্পানির ঔষধও কুনু রুগীরে লিখিয়া দিতাম না। প্লিজ, আমার ট্রিটমেন্টটা তাইন আমার করাউ লাগবো ভাই। Accident come without notice. Doctor সাব, আপনারা ডাক্তার মানুষ অইয়া অতা করইন, হ্যাঁ? ভাইসাব, আমার ই কথা আপনার ভাই কিলা জানলো? কিলা জানলো, ইখান বড় বিষয় না। বড় বিষয় অইলো গিয়া accident come without notice, বুঝছইন নি? দুর্ঘটনা যে কুনু সময় যে কুনু নোটিশ ছাড়া আইতে পারে। বিষয় অইলো গিয়া, মানুষ যখন অসুস্থ অয়, বিপদো পড়িয়া আপনারা মানে ডাক্তারর হাওলা অয়, আপনারা অউ বিপদর মাঝে মানষরে আরো বিপদো ফালাইন। হে, কতখান অন্যায় কররা আপনারা, কউক্কা চাই। ও বুয়াই, না, না, তাই তো আমারে ফোন দিয়া কইছে, বুঝছইন নি? ওই যে 2 নম্বর বিয়া করে তো বড় বউয়ে তো জানে না, না নি? ইখানে কইছে, ফোন দিয়া কইছে আমারে। অয়, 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 অয়। আচ্ছা। ভাইসাব, আমি আত জোড় করি কইরাম, আমি আরেকটা বিয়া করতাম আছলাম। তাইন ইতা কিলা যে কইলা আমি নিজেও বুঝছি না। তাইন যেতা যেতা কইছইন আমার সবতা মিলি গেছে ভাই। ই কথা যেন মানষর কাছে ফাঁস না করে, প্লিজ। ইতা কইবা না, আমি ভালা অইগেছি। আমার ঘরর বউ যেন না জানে। দূর, আপনার বউরে আমরা কই দেখি? ওই, ওই। আচ্ছা, যাও, আপনে চিন্তা করইন না, যাও। চিন্তা করো কেন, যাও। Accident come without notice. ডাক্তাররও কিন্তু অ্যাক্সিডেন্ট অইতে পারে। আচ্ছা, এ তেরা মিয়া। জি ভাই। এ যে ডাক্তারে যেন বিয়ার অখান করছে, তুই কেন বুঝতে কিতা? ও ভাই, আমি কিতা মাতিছি, আমি তো নিজে বুঝলাম না রে ভাই। খালি তুমি তো আমার কথা, আমি কিতা মাতি বাবা? আসলে রে ভাই, accident come without notice. আব্বা, কিতা কইতাম? এমন এক পাগলর ঘর করলাম, বালা মন্দ কুনুখানো লইয়া যাওয়া যায় না। কিতা তাই কিতা মাতে, মানষে ডরাই যায়। মানষে কেনে ডরায়, আমি কিতা কইতাম? তানোর ভাইয়ে কত ডাক্তার, কত কবিরাজ, কততা দেখাইলা, কুনটাও কাম অর না। আমার আর আঙ্গা যার না, আব্বা। আচ্ছা, রাখো। ওকে, পরে মাতো। আরে ভাই, দৌড়িয়া, দৌড়িয়া, দৌড়িয়া। না, বুনিয়া আইলাম। এবার একটা দেশ ঘুরে যাওয়া লাগে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। হুজুর, এদিন আপনে কইছিলা, আমার ভাইরে লইয়া আইছিলাম। আইজও লইয়া আইছি, আইজকু তারিখ আওয়ার। অখন মেহেরবানি করিয়া আমার ভাইরে কুনু তাবিজ বা পানি পড়া দিবা নি? পানি পড়াও দিমু, তাবিজও দিমু, কিন্তু আগে ক, হেদিন যে লইয়া আইছলে হে মনে মনে নিজে নিজে কিতা কইলো, অখান ক। কে কারে বান মারি মারি লিবো, বিয়া শাদির ব্যাপারও হুনলাম, অনেক জিনিস তো আমার জীবনর লগে মিলি গেল। হুজুর, ইতা আমার ভাইর পাগলামি, ইতা মাত আপনে বাদ দেউক্কা। হে আন্তাজি বউততা মাতে। আমি কুনতা বুঝিয়া উঠতাম পাররাম না। ও ভাই, হে তো আমারে ফোন করি কইছে, বুঝছো নি? ফোনে মাতিছি। অয়, অয়, আর ওই যে তার মায়েও তারে মারছইন না নি, অতা হে মাতিছে। আর ওই যে তানরে যে বকরি দিছে, তিনটা বকরি দিছে, ইখান কইছে। আর দুইটা দুধ দে না রে বো। ইতা লইয়া বেটা রাগারাগি করছে। এই, এই, আলাউদ্দিন, আলাউদ্দিন, আমারে ধর রে, মাথা ঘুরার রে। কিতা অইছে হুজুর, শরীর খারাপ করে দিছে? ওই, খারাপ করে। আমার যে বকরি তিনটা, হে জানলো কিলা? আর দুইটা বকরি যে দুধ দেয় না, ইখান বুঝলো কিলা রে ভাই? বুঝার বিষয় আছে। ই কুন বিপদো পড়লাম? ও তেরা মিয়া, তুই যে হুজুরর বকরি তিনটা, ইগুর খবর আনলে কিলা রে ভাই? আমি তো কুনতা মাতছি না। বাবা অকল, ও বাবা অকল রে, আমার গেছে তেল পানি পড়া কিচ্ছু নাই রে বাবা অকল, তুমরা অখন যাও, আমি অখন নিজেও রুগী। হুজুর, হ্যাঁ? আমারও ডর করে। ওই, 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 আমি জুড়াত পড়লাম রে বাবা অকল, তুমরা অখন যাও, আমি নিজেও রুগী, রুগী। তুমরা অখন আপনে জুড়াত। আর উঠি যাও রে বাবা, উঠি যাও, যেখান হই ওখান হুনো। সালাম আলাইকুম। হ্যাঁ, আলাইকুম সালাম। দূর করে। এ, আলাউদ্দিন রে। এই, তুই কিতা ফোন করি কুনতা কইছত নি? যেন খালি ফোনর কথা কয়। আমি খালি ফোন করি কইছাও, আমারও তো সাহস অইছে। এই, এক কাম কর, বড় একজন মেসাবর গেছে আমারে লইয়া দে। আমার শরীর ভালা নায় রে ভাই, শরীর ভালা নায়। শরীর ভালা নায়, শরীর খারাপ করিলিছে। আমারও ডর করে রে। ও কেন ফোনর কথা কইলো? ফোনর কথা কইলো? ফোনর কথা কইলো? আইসান রে ভাই, ও ভাই। অনো বও। অনো বও। সুন্দর করি ভাইর কথা কান্দা মন দিয়া হুন। বুঝছত নি? তোরে লইয়া আমি পেরেশানি করতে করতে আমার জান শেষ। আমার ব্যবসা পাতি অর্ধা নষ্ট। তুই কেনে ইতা করছ রে ভাই? আমারে সুন্দর করি অখানতা খুলিয়া ক চাই। কেনে করছ? ভাই, আসলে দিনে রাইতে তুমারে কত কষ্ট দিছি। আইজ থাকি আর কষ্ট দিতাম না ভাই। Accident come without notice. হেই তেরা মিয়া, তুই কিতা অতদিন ইতা ইচ্ছা করি করছত নি রে ভাই? ওই ভাই, অতদিন আমি ইতা ইচ্ছা করি করছি। হ্যাঁ? ভাই, ইচ্ছা করি আমি একটা জিনিস জানলাম। কিতা জানছো? কিতা জানছো? ভাইরে খুলিয়া ক, কিতা জানছো? ভাই, মানুষর দৈনন্দিন জীবনে তার পেশা অনুযায়ী সবেও চায় একটা লাভ করতো। আর আমি ওই জিনিসটা কাজো লাগাইছি। যেমন ডাক্তরর সামনে গিয়াও মাতিছি, বাজে কোম্পানির ওষুধ দে। আসলে বেশিরভাগ ডাক্তর অকলে রে ভাই, ও বাজে কোম্পানির ওষুধ চালাইতে করি চেষ্টা করে, তার লাভর লাগি। সব তো বুঝছি রে ভাই, কিন্তু এখান কথা ক চাই, আমার বউ, মানে তোর ভাবিরে, কি এমন কথা কইছলে যে তোর কথা হুনা বাদে তাই তার বাপর বাড়ি গিয়া আটকি গেল, আর আয় না, আমার বাড়ি মুখে আইতেও চায় না। ভাই, ভাবির সামনে যেদিন আমি পাগলামি করি মাতিছলাম, হয়তো আমার ও কথাগুলা তান জীবনর লগে মিলি গেছে। ও, কিতা কইছলে? তুই তাইরে কইছলে কিতা? ও ভাই, আমি তানরে অখানউ কইছলাম, তান সামনে আমি পাগলামি অখানউ করছিলাম। কইছলাম, "হ্যালো, তুমি অখন আমারে ভুলি যাও, আমার তো বিয়া অই গেছে। অখন যদি আমার জামাইয়ে ফোন অইতে তো আমারে ঘরো রাখতা নায়।" অখান কইছলাম ভাই, আর তাইন তো বিয়ার আগে মনো কয় কেউর লগে সম্পর্ক আছিল, অলা মাতিছইন, আর তান তান উপরেদি নিছইন কেউ কথাখান। ভাই। তাইর কিতা আসলে বিয়ার আগে কেউর লগে সম্পর্ক আছিল নি রে? মনো কয় থুড়া আছিল ভাই। আচ্ছা, সম্পর্ক তো থাকতেও পারে। অয়। ইখান আমারে কইলে তো অই যায়। ও যে আমারে ফালাইয়া গেল, সব তো বাদে তো আমি তাইরে বিয়া করিলিছি। অয় ভাই, অয়, অয়, ইটা তো বুঝছো না। মানষর ভুল ভ্রান্তি থাকতে পারে না জীবনে। থাকতে পারে ভাই। তে? ইখান তো আমারে খুলিয়া কইলে অই যায়, আমি তো একটু তো মাফ করি দিলাইছি। এক কাম কর রে ভাই, তুই আয় আমার লগে, আমি গিয়া কইমু নে। বলে, তুমার যদি আগে কিছু থাকিয়া থাকে, ইটা বাদ দিলাও। ইটা মাফ। ওইটা মাফ। মাফ। মানষর জীবনে অইতে পারে, অ্যাক্সিডেন্ট অইতে পারে। অইতে পারে ভাই। আয় ওখানটা বুঝাইয়া কই রে ভাই, accident come without notice, আয়। হ্যাঁ ভাই।